హాయ్ అండి, వెల్కమ్ టు భాగ్యమ్మ ఫుడ్స్. ఈరోజు మనం ఆలుగడ్డ బజ్జీ తయారీ విధానం చూద్దాం. కావలసిన పదార్థాలు: 4 ఆలుగడ్డలు, శనగపిండి, ధనియాల పొడి, రుచికి సరిపడా కారం, రుచికి సరిపడా అల్లం వెల్లుల్లి పేస్ట్, రుచికి సరిపడా ఉప్పు. ముందుగా ఆలుగడ్డ ఉంది కదండి, దాన్ని ఈ దాంతో స్లైసెస్ లాగా చేసుకోవాలండి. చూసారు కదండి, ఓకే అండి. అన్ని ఈ విధంగా స్లైసెస్ లాగా పల్చగా కట్ చేసుకొని పెట్టుకున్నామండి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఆయిల్ హీట్ చేసుకుందామండి. ఇప్పుడు మనం కట్ చేసి పెట్టుకున్న ఆలుని వీటిలో ముంచి మనం దాంట్లో వేయాలి కదండి. దానికోసం ఈ పిండిని ఏ విధంగా కలపాలో చూద్దాం. ఇప్పుడు శనగపిండిలో 1 స్పూను కారం వేస్తున్నానండి. తరువాత కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్, తరువాత ధనియాల పొడి, తరువాత రుచికి సరిపడా ఉప్పు. ఇప్పుడు దీంట్లో కొద్దిగా వాటర్ పోసుకొని కలుపుకుందామండి. వాటర్ చూసుకొని పోసుకోవాలండి, మరీ పలుచగా అయితే మంచిగా రావండి ఆలుగడ్డలు. కొద్దిగా వాటర్ పోసుకుంటూ పిండి కలపాలి. ఓకే అండి, పిండి చూసారు కదా ఎలా కలిపానో. ఈ పిండిలో మనం ఆలు స్లైసెస్ని వేసినప్పుడు ఈ విధంగా దానికి పట్టే విధంగా చూడండి, ఈ విధంగా పట్టే విధంగా కలుపుకోవాలి. మరీ పలుచగా కాకుండా ఈ విధంగా. ఓకే అండి, ఆయిల్ హీట్ అయింది. ఇప్పుడు స్లైసెస్ని ఈ విధంగా ఒక్కొక్కటి పిండిలో డిప్ చేసుకొని వేయాలండి. చూసారు కదండి, ఈ విధంగా వేసాము. వీటిని లైట్ బ్రౌన్ కలర్ వచ్చే వరకు డీప్ ఫ్రై చేయాలండి. వీటిని ఈ విధంగా టర్న్ చేస్తూ ఉండాలండి. 2 వైపులా మంచిగా కాలిన తర్వాత మాత్రమే వీటిని తీసి పక్కన పెట్టుకోవాలండి. చూసారు కదండి, ఈ విధంగా గోల్డెన్ కలర్ వచ్చే వరకు డీప్ ఫ్రై చేసాం. ఇప్పుడు వీటిని తీసి పక్కన పెట్టేద్దామండి. ఎంతో రుచికరమైన వేడి ఆలుగడ్డ బజ్జీలు రెడీ అయిపోయండి. ఇలాంటి మరిన్ని రుచికరమైన వంటకాల కోసం మా భాగ్యమ్మ ఫుడ్స్ ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్.